أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي فضل شهر رمضان على غيره من الأشهر هدى للناس وبينات من الهدى والفرقان. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، واعلموا أن الله كتب عليكم صيام رمضان لتتقوه، فقد قال الله تعالى: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެން ވަނީ އަރަހުށި ހުސް ޠާހިރުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއީ ހިދާޔަތާ ޙައްޤާ ބާޠިލު ވަކިކޮށްދެނިވި ޙުއްޖަތެއްގެ ގޮތުގަ ޤުރުއާން ބާވާލެއްވުމަށްފަހު، އެހެނިހެން މައްސަރުތަކުގެ މައްޗަށް ރަމަޟާން މަސް މާތްކުރެއްވި ރަސްކަލާނގެ. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު ރޯދަމަހަށް ޚާއްޞަ ޤަދަރެއް ދެއްވާ، އެމަހުގާ ގިނަގިނައިން އަޅުކަން ކުރައްވާ، ޞަދަޤާތް ކުރައްވާ، އިޙްސާންތެރިވެވަޑައިގަންނަވާ ޤުރުއާން ކިޔަވާ ވިދާޅުވި. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުންނާ، ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން އެކަލާނގެއަށް ތަޤްވާވެރިވެ، އަދި ތިޔަބައިމީހުންގެ މައްޗަށް ރަމަޟާން މަހުގެ ރޯދަ ފަރުޟު ކުރައްވާފައިވާކަން ދަނެ، އެ ރޯދަތަކަށް ރައްކާތެރިވެ، ތަޤްވާގެ ފޭރާމުން ޒީނަތްތެރިވެ. ލޮބުވެތި މުސްލިމް އަޚުން! އިންސާނާގެ އުމުރަކީ ވަރަށްވެސް މަދު ވަގުތުކޮޅެއް. އެހެންވެ، އެ މަދު ވަގުތުކޮޅުގައިވެސް ހެޔޮ ކަންތައް އިތުރުކޮށް މަތިވެރި ދަރަޖައާ ހަމަޔަށް އިންސާނާ ވާޞިލްކޮށްދޭނޭ އެންމެހާ މަގެއް ﷲ ތަނަވަސްކޮށްދެއްވި. އެގޮތުން އެކަލާނގެ ހެޔޮކަމުގެ ދަރުމަ ގިނަ 10 ގުނަޔަށް އިތުރުކުރެއްވި، ތަފާތު އެކި އަޅުކަންތައް ޝަރުޢު ކުރައްވާ، ބަރަކާތުން ފުރިގެންވާ އަޅުކަމުގެ ފޯވަހިތަކާ މޫސުންތައް ލެއްވި. ފަހެ މިއަދު އަޅުގަނޑުމެންނާ ބައްދަލުވެފާ މިވަނީ މުޅި އަހަރު ތެރޭގާ ދިމާވާނޭ އެންމެ މަތިވެރި މާތް ފޯވަހި. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރޯދަޔަކީ ވަރަށް ތަފާތު އަޅުކަމެއް. މާތް އަޅުކަމެއްގެ އިތުރުން ރޯދަޔަކީ ޖިސްމާނީ ދުޅަހެޔޮކަމެއް. އަދި ހަމަ އެހެންމެ ރޫޙާނީ ބާރެއްވެސްމެ. ރޯދަޔަކީ ހީވާގިވުމާ، ކެތްތެރިވުމާ، ޢަޒުމް ވަރުގަދަ ކުރުމާ، ވަގުތުތައް ރާވާ، އެ ވަގުތުތަކަށް ކަމޭހިތުމާ، އެންމެން އެއްބައިވަންތަވެ، އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ މައްސަރު. އެއްވެސް ޙާލެއްގަ ނިދުމާ، އަރާމް ކުރުމާ، ކަންނެތްވުމާ، ދެއަތް އުރާލައިގެން ތިބުމުގެ މައްސަރެއް ނޫން. ޙަޤީޤަތަކީ، ރޯދަމަހަކީ ހެޔޮކަންތަކުގެ މައްޗަށް މުސްލިމުން ހާނުވާ، އެންމެ ރިވެތި އަޚްލާޤީ ސިފަތަކުން މުސްލިމުން ތަހްޒީބުކޮށްދޭ އެންމެ ބޮޑު ތަރުބަވީ މަދަރުސާ. ފަޖުރުއްޞާދިޤުގެ އަލިކަން ފާޅުވީއްސުރެ، އިރު އޮއްސެންދެން ރޯދަޔަށް ތިބުމުން ލިބޭ އެންމެ ބޮޑު ތަރުބަވީ ފިލާވަޅަކީ، ކަންކަން ކުރުމުގާ ވަގުތުތައް ކަނޑައެޅުމާ، އެ ވަގުތުތަކަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން ދަސްވުން. އެ ވަގުތުތަކުގާ ކެއިން ބުއިމާ، އިންސާނާގެ ނަފްސު އެދޭ އެންމެހާ ނޭއްގާނީ ސިފަތަކުން އެ ނަފްސު ދުރުހެލި ކުރުމުން ލިއްބައިދޭ ފިލާވަޅަކީ، ނަފްސު ކޮންޓްރޯލްކޮށް، ދިމާވާ ދަތިތަކާ އުނދަގޫތަކުގެ މައްޗަށް ކެތްތެރިވުމުގެ ފިލާވަޅު. އަދި ހަމައެއާއެކު، މުޖްތަމަޢުގާވާ ނިކަމެތީންނާ ފަގީރުންގެ ޙާލަތު ވަޒަންކޮށް، އެންމެންނަކީ ހަމަހަމަ ބައެއްކަން އިޙްސާސްވުމުގެ ޢިބްރަތްތެރި ފިލާވަޅު. މިއަދު މުޅި ދުނިޔެއަށް ދިމާވެފާވާ މިފަދަ ބޮޑެތި އިންސާނީ އަދި އިޤްތިޞާދީ ކާރިސާތަކުގާ ބުއްދިއާ ޙިކްމަތު ޢަމަލީ އިސްކުރުމުގެ ފިލާވަޅުތައް. އަމިއްލަ އެދުމުން ދުރުހެލިވެ، އެންމެންގެ ލާބަޔާ މަންފާ އިސްކުރުމުގެ ރޫޙު އާލާ ކުރުމުގެ މެސެޖުތައް. ލޮބުވެތި މުސްލިމް އަޚުން، ރޯދަ ހިފަންވީ ހަމައެކަނި ކެއިން ބުއިމުން މަނާވެގަތުމަކުންނެއް ނޫން. އަދި ކިއެއް؟ ރޯދަ ހިފަންވީ ހުރިހާ ގުނަވަންތަކަކުން. ކެއިން ބުއިމުން މަނާވެގަންނަ ފަދައިން ޙަރާމްވެގެންވާ އެންމެހާ ކަންކަމުން ވެސް ދުރުހެލިވެގެން. ވިޔަފާރިވެރިންނާ ތަނަވަސްކަމުގެ އަހުލުވެރިން ރޯދަ ހިފާނީ، ތަނަވަސްކަމުގެ އަހުލުވެރިން ރޯދަ ހިފާނީ ވިޔަފާރީގާ މަކަރާ ހީލަތް ހެދުމުން އެއްކިބާވެ ތިބެ. ޙާލަތުގެ ނާޖާއިޒް ބޭނުން ހިފާ، މުދަލުގެ އަގު ބޮޑުކުރުން ފަދަ ނުބައި ކަންކަމުން ދުރުވެ ތިބެގެން. އަދި މީސްތަކުންނަށް ދީލަތިވުމާ، ހެޔޮފޯރުވުމާ، އިޙްސާންތެރިވުމުގަ ދެމިތިބެގެން. އެކިއެކި މުވައްޒަފުން ރޯދަ ހިފަންވާނީ، ވަޒީފާޔަށް މަކަރު ހެދުމާ، ވަގުތަށް ފަރުވާކުޑަކުރުމާ، ވެރިންނަށް ނުކިޔަމަންތެރިވުމާ، ޢާއްމުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތަކުގާ ފަރުވާކުޑަކުރުން ފަދަ އެންމެހާ ކަންކަމުން ދުރުހެލިވެ ތިބެގެން. ޑޮކްޓަރުންނާ ޞިއްޙީ ޚިދުމަތްތެރިން ރޯދަ ހިފާނީ، ބަލި ޙާލުގާވާ މީހުންގެ ވޭނާ އުދާސްތަކަކީ ފައިސާ ހޯދުމުގެ ވަސީލަތަކަށް ހެދުމުގެ ބަދަލުގާ، އެމީހުންނަށް އަޅާލުމާ، ފަރުވާ ދިނުމުގާ އިޚްލާޞްތެރިވުމާ، ތަފާތު ކުރުމެއްނެތި މުޅި އިންސާނިއްޔަތަށް ޚިދުމަތްކުރާ ދަރުމަވެރިންގެ ގޮތުގާ ތިބެގެން. މައިންބަފައިން ރޯދަ ހިފަންވާނީ، ދަރިންގެ ޙައްޤުތަކަށް ރައްކާތެރިވެ، ދަރިންނަށް ހެޔޮ ނަޞޭޙަތާ މަތިވެރި ތަރުބިޔަތު ދިނުމުގަ. ކަންކަމާ ޙަވާލުވެ ތިބި އިސްވެރިން ރޯދަ ހިފަންވާނީ ޚިޔާނާތްތެރިވުމާ، ފަސާދަޔާ، އަމިއްލަ މަސްލަހަތުން ދުރުވެ ތިބެ، ޒިންމާ ފުރިހަމަޔަށް އަދާކުރުންމަތީ ދެމިތިބެގެން. ލޮބުވެތި މުސްލިމް އަޚުން، ރޯދަޔަކީ އެންމެހާ ފާފަތަކުން މީހާ ދުރުހެލިވުމަށް ލިބޭ ބާރެއް، ވަރުގަދަ އައްޑަނައެއް. ޙަޤީޤީ މާނާގަ ރޯދަ ހިފުމުން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ފަދަ ޞިއްޙަތަށް ގެއްލުންދޭ އާދަތަކާ ދުރުހެލިކޮށްދޭ. ރުޅި އިސްކުރުމާ، އަރާރުންވުން ފަދަ އިޖްތިމާޢީ ފޭރާން ވީދިގެންދާ އެންމެހާ ނޭދެވޭ ސިފަތަކާ، މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ އެންމެހާ ފާފަތަކުން ދުރުހެލިވުމުގެ މައްޗަށް ކެތްތެރިކަން އިސްކުރަން ދަސްކޮށްދޭ. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إذا كان يوم صوم أحدكم فلا يرفث ولا يجهل ولا يؤذي أحدا، فإن جهل عليه أحد أو آذاه فليقل إني صائم. މާނައީ، ތިޔަބައިމީހުންކުރެ މީހަކު ރޯދަޔަށް ހުންނަ ދުވަހެއްނަމަ، އޭނާ ހަޑިހުތުރު ބަސްތަކުން ވާހަކަ ނުދައްކާ ހުށިކަމެއް، އޭނާ ޖާހިލުންގެ ދަރަޖަޔަށް ނުވެއްޓޭ ހުށިކަމެއް، އެކަކަށްވެސް އުނދަގޫ ނުކުރާ ހުށިކަމެއް. ފަހެ ޖާހިލުންގެ ދަރަޖަޔަށް ވެއްޓި، އޭނާއާ މެދު މީހަކު މުޢާމަލާތްކޮށްފިނަމަ، ނުވަތަ އޭނާއަށް އުނދަގޫ ކޮށްފިނަމަ، ބުނާށެވެ. ހަމަ ކަށަވަރުން އަހަރެންނަކީ ރޯދަވެރިޔަކީމެ. ވީމާ، ރޯދަޔަށް ހުންނަ ހިނދު މިކަންކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. ޚާއްޞަކޮށް، ގޭގަ ހުރިހާ ވަގުތުތަކެއް ހޭދަކުރަންޖެހޭ މިފަދަ ދަނޑިވަޅެއްގަ، ރޯދާގެ މި މާނަތައް ހިތްމައްޗަށް ގެނެސް، ނަފްސު ކޮންޓްރޯލްކޮށް، އިޙްތިރާމާއެކު އަނެކުންނާ މުޢާމަލާތްކޮށް، ކަންކަން ޙައްލު ކުރުމުގެ މާތް ތަރުބިޔަތުން ނަފްސު ޒީނަތްތެރިކުރަންޖެހޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ރޯދާގެ ސަބަބުން މި ދެންނެވި ސިފަތަކުން އިންސާނާ ޒީނަތްތެރި ނުކޮށްދޭނަމަ، ދެން އެ ރޯދަޔަކުން ހުރީ ކޮން ފައިދާއެއްތޯ؟ ސާބިތު ނުހިފޭ ދޮގު ވާހަކަތައް ފަތުރާ، އަނެކުންގެ ބޮލުގަ ބޮޑެތި އިލްޒާމްތައް އަޅުވާ، މީސްތަކުންގެ ކަރާމާތްތެރި އަބުރުގެ ޙުރުމަތް ކަނޑާލަމުން ދާނަމަ، ރޯދަޔަށް ހުރުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه. މާނައީ، ދޮގު ބުހުތާނު އަދި ހަޑި ހުތުރު ބަސްތައް ބުނުމާ، ނުބައި ޢަމަލުތައް ކުރުމުން އެއްކިބާ ނުވާ މީހަކު ހަމައެކަނި ކެއުމާ ބުއިމުން ދުރުހެލިވެގެން ހުރުމުން ﷲ ތަޢާލާ ބޭނުންވެ ވޮޑިގެނެއް ނުވޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ރޯދާގެ ވަގުތުތަކުގަ ކެއިން ބުއިމުން ދުރުވެ ހުރުމުން ލިބިދޭ މުހިއްމު އަނެއް ތަރުބަވީ ފިލާވަޅަކީ، މުޖްތަމަޢުގަ ބަނޑުހައި ހޫނުކަން ތަޙައްމަލް ކުރަމުންދާ ނިކަމެތި ފަގީރުންނާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގެ އިޙްސާސްތައް ހިތަށް ވެރިވެ، ހިތްތައް މަޑުމޮޅިވެ، ރަޙްމާ ހަމްދަރްދީއާ ކުލުނުވެރިކަން ރޯދަވެރިންގެ ހިތްތަކުގަ އުފެދިގެން ދިޔުން. އޭގެ ސަބަބުން މުޖްތަމަޢުގަ ބޭނުން ޖެހިގެންވާ މީހުންނަށް އެހީ ފޯރުވުމަށް ރޯދަވެރިޔާގެ ނަފްސު ގޮވާލާ، މީސްތަކުންނަށް އޯގާވެރިވުމުގެ މާތް ސިފަ އޭނާގެ ހިތުގަ އަށަގަނެގެންދޭ. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يرحم الله من لا يرحم الناس. މާނައީ، މީސްތަކުންނަށް ރަޙްމް ނުކުރާ މީހަކަށް ﷲ ރަޙްމް ނުކުރައްވާނެތެވެ. މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަހަކީ އަދަބު އަޚްލާޤުގެ މައްސަރު، ތަހްޒީބުގެ މައްސަރު، ޤުރުއާނުގެ މައްސަރު، މާތް ﷲ ތެދުވެރި މުއުމިނުންނަށް ގިނަގުނަ ފުތޫޙާތުތަކާ ނަޞްރާ މަދަދު ދެއްވާފައިވާ މައްސަރެއް ވެސްމެ. ހިޖުރާއިން ދެވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 17 ވީ ދުވަހު ބަދުރު ހަނގުރާމަ ކުރެވުނު. އެ ދުވަހަށް ކީރިތި ޤުރުއާނުގަ ޔައުމުލް ފުރްޤާނުގެ ނަމުން ނަން ދެވިގެންވޭ. އެ ދުވަހަކީ ޙައްޤަށް ނަޞްރު ދިން މީހުންނާ ބާޠިލުގެ އަހުލުވެރިންނާ ދެމެދު ކުރިމަތިލެވުނު ފުރަތަމަ ދުވަސް. މައްކާ ފަތަޙަ ކުރެއްވި ޙާދިސާ ވެސް ހިނގާފަ ވަނީ ހިޖުރާއިން އަށްވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 20 ވަނަ ދުވަހު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް މައްކާއަށް ވަދެވަޑައިގަތީ ފަތަޙާ ނަޞްރު ލިބިވަޑައިގެންވާ ޙާލުގަ. އެކަލޭގެފާނުގެ އަރިހުގަ 10,000ށްވުރެ ގިނަ އަޞްޙާބު ބޭކަލުން ބައިވެރިވަޑައިގެންނެވި. ރަމަޟާން މަސް އަހަރަކު އެއްފަހަރު މުސްލިމުންނާ ބައްދަލު ކުރަނީ މިދެންނެވި ފަދަ ރިވެތި އަޚްލާޤީ މާތް ސިފަތަކުން އިންސާނާ ޒީނަތްތެރިކޮށްދިނުމަށްޓަކާ، ރޯދަމަހުގެ ތަރުބަވީ މަދަރުސާއިން ދަސްވެ ނިމިގެން ނުކުންނައިރު، މި ފިލާވަޅުތަކަށް ވިސްނާ ޢިބްރަތާ ނަޞޭޙަތް ލިބިގަނެ، އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރަމާތޯ. މާތް ﷲ އަޅަމެން އެންމެންނަށް ހެޔޮމަގަށް މަގުދައްކަވާ ތައުފީޤު ދެއްވާށި. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله، الحمد لله الملك العلام، أحمده سبحانه على نعمه الجسام، وأشهد أن لا إله إلا الله وحده لا شريك له، المتفرد بالبقاء والدوام، وأشهد أن محمدا عبده ورسوله، أشرف مرسل وأكمل إمام. اللهم صل وسلم على محمد وعلى آله وأصحابه الكرام. أما بعد، فيا عباد الله، اتقوا الله تعالى حق التقوى، فقد قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ރިވެތި ސަނާއާ ތާރީފު ޙައްޤުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަމަކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އެއަށްފަހު ދަންނާށި، ﷲގެ އަޅުތަކުންނޭ! މާތް ﷲއަށް ތަޤްވާވެރިވުމަށް މި އަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ކަލުންނަށް ވަޞިއްޔަތްކުރަން. މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށެވެ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރު ނުވާހުށިކަމެއް. މުސްލިމް އަޚުންނޭ! ނަޞްރުގެ މި މަތިވެރި މައްސަރުގަ ތިމާގެ އަމިއްލަ ނަފްސަށް ނަޞްރު ހޯދުމަކީ ކޮންމެހެން ބޭނުންތެރިކަމެއް. އެ ނަޞްރު ހޯދޭނީ ތިމާގެ ގުނަވަންތަކުގެ މައްޗަށް ބާރު ފޯރުވާ، ކިޔަމަންކޮށް، ނަފްސު ކޮންޓްރޯލް ކޮށްގެން. ހަށިގަނޑުގެ ކޮންމެ ގުނަވަނަކީ އެއާމެދު ސުވާލު ކުރެވޭނެ ގުނަވަނެއްކަން ދަނެގެން. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. މާނައީ، ހަމަކަށަވަރުން އިވުމާ، ފެނުމާ، ހިތާ، މިއިން ކޮންމެ ކަމަކީ އެއާ މެދުގަ ސުވާލު ކުރައްވާނޭ ކަމެއްކަމުގަ ވިއެވެ. ވީއިރު، މި މައްސަރުގެ ކާމިޔާބީ ފުރިހަމަޔަށް ހޯދުމަށް މި ބަސްފުޅުން ފިލާވަޅު ލިބިގަނެ، ހަވާ ނަފްސުގެ ބާރުގެ ދަށަށް ނަފްސު ދޫކޮށް ނުލާ، ހުރިހާ ގުނަވަނެއް ކިޔަމަން ކުރުވަން ޖެހޭ. އެހެން ނޫންނަމަ، ބުއްދި ދެއްވާފައިވާ އިންސާނުންނެކޭ، ބުއްދިއެއްނެތް މަޚްލޫޤުންނެކޭ ތަފާތެއް ނެތް. މުސްލިމް އަޚުންނޭ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް އެންމެހާ މުއުމިނުންނަށް ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީކުރެއްވި، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲއާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށެ. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه أجمعين، وارض اللهم عن الخلفاء الراشدين وسائر الصحابة والتابعين أجمعين. اللهم إنك عفو كريم تحب العفو فاعف عنا بكرمك يا أكرم الأكرمين ويا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަ ރަސްކަލާނގެ ބައްލަވާ ވޮޑިގެންވާކަން އަބަދާ އަބަދުމެ ހަނދުމަކުރާ ބައެއްކަމުގާ ލައްވާންދޭވެ. އަޅަމެންނީ ހެޔޮ ޢަމަލު ކުރާ ބައެއްކަމުގާ ލައްވާންދޭވެ. މި ބަރަކާތްތެރި މައްސަރުގާ ނަޞްރު ލިބޭ ބައެއްކަމުގާ އަޅަމެން ލައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އެކުވެރި ބައެއްކަމުގާ ލައްވާ، ދަތި ވަގުތުތަހުގާ އެކަކު އަނެކަކަށް އެހީތެރިވެ އޯގާތެރިވާ ބައެއްކަމުގާ ލައްވާންދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި އެ ދީނުގާ ފައިތިލަތައް ސާބިތުކޮށްގެން ތިބޭ ބައެއްކަމުގާ ލައްވާންދޭވެ. އަޅަމެންގެ ފާފަ ފުއްސަވާ، ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެއާ މުޅި އިންސާނިއްޔަތު ރައްކާތެރި ކުރައްވާންދޭވެ. އަދި އެފަދަ ބަލިތަކުން މި ދީބު ސަލާމަތްކުރެއްވުމަށްޓަކާ ސަރުކާރުން އަޅުއްވަމުން ގެންދަވާ ހަރުދަނާ ފިޔަވަޅުތަކުގާ ބަރަކާތް ލައްވާންދޭވެ. މި ނުރައްކާތެރި ބަލިމަޑުކަމުން މި ދީބު ރައްކާތެރި ކުރައްވާންދޭވެ. މިކަމާ ގުޅިގެން މިއަދު ރާއްޖެއަށް ކުރިމަތިވަމުންދާ އިޤްތިޞާދީ ހީނަރުކަން ފިއްލަވާ، ރޯދި ބަރަކާތުގެ ވަސީލަތްތައް އިތުރު ކުރައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާންދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން ދިންނަވާންދޭވެ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار برحمتك يا أرحم الراحمين. اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين. وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.